지금 확장판하고 원래 붙어있던 옆판을 웰딩하는 작업, 용접 작업이 되겠습니다. 지금 기존 판은 달아서 매끈매끈하죠. 그리고 저 끝으로 보이는 410을 늘렸죠. about 410인데 이제 용접밥도 있고 하니까, 절단선도 있고 하니까 405라고 정확히 보시면 될 겁니다. 그러면 오른쪽 405, 왼쪽 405면 총 810이 늘어났어요. 기존에 2330에서 810을 하면 3150인데, 거기에 이제 커팅 엣지가 달리고 3단이 달리면 거의 한 3180, 3200 가까이 될 겁니다. 그래서 원래는 3020, 3000 정도가 정확한 건데, 다른 처음에 올라온 3날 바가지 사이즈가, 근데 저희가 어차피 작업하면서 150 정도 더 늘어나는 정도 될 겁니다. 크게 많이 늘어나지도 않고 많이 적지도 않고 원 규격대로 하다 보니까, 거기서 몇 미리 오차 범위는 공차 범위가 있는 거니까요. 현재 그렇게 해서 웰딩이 차분하게 잘 되고 있는 과정입니다. 또 왼판은 붙였고, 오른쪽 지금 이제 옆판과 확장된 부위를 이제 웰딩 용접하는 과정인데요. 이제 이게 끝나면 저 빵꾸난 데를 반달처럼 재간을 잘 해서 안과 밖을 덮으면, 그러면 이제 깔끔히 그 양옆에 찢어지고 빵꾸난 것도 덮어지고 깔끔하죠. 그리고 이제 이 사이드판에 사이드 플레이트라고 하는데, 거기에 이제 철도 레일 만강강 쫄대를 붙이면 활용 점정이 되겠습니다. 앞으로 이 앞에 삽입 부분에 이 커팅 엣지 장판도 붙이고, 원장판 잇몸에 홀을 낸 다음에 덧삼날로 사이드 3날, 또 사이드 3날, 중간 3날, 그렇게 해서 3등분 돼서 덧삼날까지 붙이고, 저 사이드에 쫄대 보강봉을 붙이면 아주 깔끔하고 쇠 바가지처럼 이제 작업이 되는 겁니다. 자, 그리고 쫄대 보강봉은요, 지금 이게 철도 레일인데요. 요게 철도 레일인데, 사이즈는 80에 요 레일 헤드 요 대가리 여기가 한 120, 그쵸? 120 정도? 예. 요게 한 120 될 겁니다. 그리고 요게 레일 헤드인데, 이거 지금 무거워서 못 들어요. 죽어도 못 듭니다. 둘이서 들어야 돼, 이 레일도. 자, 그래서 이게 길이가 여기서부터 여기까지가 철도 레일 이 길이가 1150 두 가닥을 갖고 왔거든요. 이 정도 1m 15면 이 쫄대가 좌우 사이드 플레이트에 보강봉으로 붙게 되면 굉장히 장비가 튼튼하고 멋있게 끝나서 이제 사진 찍어서 보고 드리면 굉장히 멋있게 표출될 겁니다. 이상입니다.